އަޒުމް ވަރުގަދަ އަންހެން ސާހިބާ. އެއީ މުޙައްމަދު ނަބީ ކަލޭފާނުގެ ފުރަތަމަ އަނބިކަނބަލުން. އެންމެ ފުރަތަމަ އިސްލާމްވީ ބޭކަނބަލަކީ އެކަމަނާ. އެކަމަނާގެ މުދާ ﷲއަށްޓަކާ ހޭދަކުރެއްވި. މުސްލިމުންގެ ހިތްތަކުގަ ނުހަނު މަތިވެރި މަޤާމެއް ލިބިވަޑައިގެންފަވާ ޙިކުމަތްތެރި، އީމާންތެރި، ތަޤްވާވެރި، ހިތްވަރުގަދަ، ކެތްތެރި، އަޒުމް ވަރުގަދަ ބޭކަނބަލެއް. މުއުމިންތަކުންގެ މަންމަ. ނަބަވީ އާއިލާގެ ބިންގާ. ތައުޙީދުގެ ދަޢުވަތު އުފުއްލެވި އެއް ތަނބު. މުޙައްމަދުގެފާނަށް އެންމެ ފުރަތަމަ ވަޙީ ބާވާލެއްވުނު ދުވަހު ނަބީކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާ، އިސްލާމީ ދަޢުވަތާއިގެން ހިތްވަރާއެކު ތެދުވެވަޑައިގަންނަވާން ފިރިކަލުންގެ އަތްޕުޅުގަ ހިއްޕެވި ލޮބުވެތި ހިތްވަރުގަދަ އަނބިކަނބަލުން. އެއީ ޤުރައިޝް ވަންހައިގެ ފަޚުރު، އުއްމުލް މުއުމިނީން ޚަދީޖަތު ބިންތު ޚުވައިލިދު ބުން އަސަދު ބުން ޢަބްދުލް ޢުއްޒާ ބުން ޤުޞައްޔު. އުއްމުލް މުއުމިނީން ޚަދީޖާއަކީ ޤުރައިޝް ވަންހައިގެ ކަނބަލުން ކުރެ ޙަސަބާ ނަސަބުގެ ގޮތުން ދެވަނައެއް ނުވާ ލާމަސީލު ބޭކަނބަލެއް. މުދާވެރި ބޭކަނބަލެއް. އެކަމަނާގެ ބައްޕާފުޅަކީ ޤުރައިޝް ވަންހައިގެ ބޮޑުން ކުރެ ބޭފުޅެއް. ޔަމަން ކަރައިގެ ރަސްގެފާނު ސައިފް ބިން ޒީޔަޒުން ޙަބަޝީނާ ހަނގުރާމަ ކުރައްވާ އެއުރެންގެ މައްޗަށް ނަޞްރު ހޯއްދެވުމުގެ މުނާސަބަތުގަ މަރްޙަބާ ދެންނެވުމަށް ޤުރައިޝް ވަންހައިގެ ފަރާތުން ވަޑައިގެން އިސް ވަފްދުގަ އެކަމަނާގެ ބައްޕާފުޅު ހިމެނިވަޑައިގަންނަވާކަމުގަ މުއައްރިޚުން ބަޔާން ކުރައްވާފައިވޭ. ޚަދީޖަތުގެފާނަކީ ވިޔަފާރީގެ ޤާފިލާތައް އެކި ކަރަކަރަޔަށް ފޮނުއްވާ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ވިޔަފާރީގެ މުޢާމަލާތު ހިންގެވި ހިންގެވުމުގަ ރޭވުންތެރި، ވިސްނުންތެރި ބޭކަނބަލެއް. ދިރިއުޅުއްވުން ބަދަލުކޮށްލި ޤާފިލާ. މުޙައްމަދުގެފާނުގެ އުމުރުފުޅުން އެންމެ ޒުވާން ދުވަސްވަރު. އެކަލޭފާނު މީސްތަކުންގެ ތެރެއަށް ނިކުމެވަޑައިގެން ދިރިއުޅުއްވުމަށްޓަކާ މަސައްކަތްޕުޅު ކުރެއްވުމުގަ އުޅުއްވަމުން ގެންދަވާ. އުޖޫރަޔަށް މަސައްކަތް ކޮށްދެއްވާ. ޙަސަބާ ނަސަބުގެ ގޮތުން ކިތަންމެ މަތިވެރިވިޔަސް އުޅުއްވަމުން ގެންދެވީ ސާދާ ދިރިއުޅުއްވުމެއްގަ. މިކަންކަމުގެ ތެރެއިން އިތުރު އެކަލޭފާނުގެ ރިވެތި އަޚްލާޤާ ތެދުވެރިކަމުގެ ވާހަކަ މައްކާގެ ތެރޭގަ އިންތިހާޔަށް ފެތުރެމުން ދިޔަ. މިމަގުން ދުވަސްތައް ހޭދަކުރައްވަމުން ގެންދަވަނިކޮށް، މުޙައްމަދުގެފާނުގެ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމުގެ ވާހަކަޔާ އެކަލޭފާނުގެ އުޖޫރަޔަށް މަސައްކަތް ކޮށްދެއްވާކަމުގެ މަޢުލޫމާތު ޚަދީޖަތުގެފާނާ ހަމަޔަށް ދިޔަ. އެކަމަނާގެ ޤާފިލާތައް ޝާމްކަރަޔަށް ގެންދަނީ އެކަމަނާގެ އަރިހުގަ އުޖޫރަޔަށް މަސައްކަތް ކުރާ ފިރިހެނުން. މުޙައްމަދުގެފާނަށް އުޖޫރައެއް ދެއްވައިގެން އެކަމަނާގެ ޤާފިލާޔާއެކު ޝާމްކަރަޔަށް ވަޑައިގަތުމަށް އެކަލޭފާނަށް ދަޢުވަތު އެރުވުމުގެ ޝައުޤުވެރިކަން ޚަދީޖަތުގެފާނު ފާޅުކުރެއްވި. އަދި ޚަދީޖަތުގެފާނުގެ ޤާފިލާޔާއެކު ދާ މީހުންނަށް ރަނގަޅު އުޖޫރައެއް ލިބޭކަމާ، އެކަމަނާގެ ޤާފިލާޔާއެކު ވަޑައިގަތުމަކީ ވަރަށް ރަނގަޅު ކަމެއްކަމުގަ އަބޫ ޠާލިބުގެފާނު މުޙައްމަދުގެފާނަށް ދެންނެވި. ކޮންމެއަކަސް ދެފަރާތުން ވެސް މިކަމުގަ ޚިޔާލު އެއްގޮތްވުމުން މުޙައްމަދުގެފާނު ޚަދީޖަތުގެފާނުގެ ޤާފިލާޔާގެން ޝާމްކަރަޔަށް ނިކުމެވަޑައިގެންފި. އެކަލޭފާނުގެ އަރިހުގަ ޚަދީޖަތުގެފާނުގެ ޚާދިމެއްކަމުގަވާ މައިސަރާ ފޮނުއްވާ ހުރިހާ ކަމެއްގަ މުޙައްމަދުގެފާނުގެ ބަސްފުޅަށް ތަބާވާން އޭނާޔަށް އެންގެވި. މި ޤާފިލާގަ މާތް ﷲ ބަރަކާތް ލެއްވި. އަދި މި ދަތުރުފުޅުގަ މުޙައްމަދުގެފާނުގެ އާދަޔާ ޚިލާފު ކަންކަން މައިސަރާޔަށް ފާހަގަކުރެވުނު. އިރުގެ ހޫނުކަމުން އެކަލޭފާނަށް ވިލާތަކުން ހިޔާ ލިބެމުން ދިޔަ މަންޒަރާ، ޝާމްކަރައިން ބަދަލުވި ރާހިބެއްގެ ފަރާތުން މުޙައްމަދުގެފާނާމެދު މައިސަރާޔަށް ލިބުނު އަޖައިބު ކުރަނިވި ޚަބަރުތަކާ، މުޙައްމަދުގެފާނުގެ ފަރާތްޕުޅުން ފެނުނު މާތް ސިފަފުޅުތަކުގެ ސަބަބުން އެއީ ފަހުޒަމާނުގެ ނަބިއްޔާ ކަމަށް ވެދާނެ ކަމާ، އެކަލޭފާނުގެ ކިބައިގަ ނަބީކަމުގެ ނިޝާންތައް ހުރިކަމަށް ރާހިބްގެ ފަރާތުން މައިސަރާޔަށް އެނގުނު. ވިޔަފާރީގެ ޤާފިލާ އެނބުރި މައްކާޔަށް އައީ އެހެންޏާ ނުލިބޭހާ ގިނަގުނަ ފައިދާތަކާގެން. މިކަމުގެ ސަބަބުން ޚަދީޖަތުގެފާނު އުފާކުރައްވާ، އެހެންޏާ މީހުންނަށް ނުދެއްވާ ފަދަ ބޮޑު އުޖޫރައެއް މުޙައްމަދުގެފާނަށް ދެއްވާ ޝުކުރު އަދާކުރެއްވި. އަލަތު ކައިވެނިފުޅު. ޤާފިލާގެ ދަތުރުގަ ޝާމްކަރައިގަ މުޙައްމަދުގެފާނާއެކު ހޭދަކުރެއްވި ދުވަސްތަކުގަ އަޑު އިވުނު ވާހަކަތަކާ ފެނުނު ކަންކަމުގެ ވާހަކަ ޚަދީޖަތުގެފާނަށް މައިސަރާ ދެންނެވި. ޚަދީޖަތުގެފާނަކީ އެކަމަނާގެ ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުން ވަރަޤަތު ބުން ނައުފަލްގެ އަރިހުން ސަމާވީ ދީންތަކުގެ ޚަބަރުތަކާ ނަބީކަމާ ރަސޫލްކަމުގެ ވާހަކަތައް ކޮންމެސް ވަރަކަށް އަޑުއައްސަވާފަވާ ބޭކަނބަލެއް. މިހެންކަމުން މުޙައްމަދުގެފާނާ ބެހޭގޮތުން ލިބިވަޑައިގެން ޚަބަރުތަކުގެ ވާހަކައިން ޚަދީޖަތުގެފާނުގެ ހިތްޕުޅުގަ މުޙައްމަދުގެފާނާމެދު މަތިވެރި މަޤާމެއް އުފެދުނު. އަދި އެއީ ފަހުޒަމާނުގެ ނަބިއްޔާޔަށް ވެދާނެކަމާ، އެއީ އެކަމަނާގެ ފިރިކަލުންނަށް ވެވަޑައިގަތުމުގެ ޝަރަފް ލިބިވަޑައިގަންނަވާނެ ގޮތަކާމެދު ވިސްނުންފުޅު ހިންގަވަމުން ގެންދެވި. އެކަމަނާގެ ހިތްޕުޅުގެ މި އުއްމީދީ އިޙްސާސްތައް ޙިއްޞާކުރެއްވީ އެކަމަނާގެ އެންމެ ގާތް އެކުވެރިޔާ ނަފީސާޔާ. ޚަދީޖަތުގެފާނު ނަފީސާޔަށް ވިދާޅުވި، އޭ ނަފީސާ، އެހެން ފިރިހެނުންގެ ފުށުން ނުފެންނަ ރިވެތި އަޚްލާޤާ މާތްކަން އަހަރެންނަށް މުޙައްމަދުގެފާނުގެ ކިބައިން ފެނުނު. އެއީ ތެދުވެރި އަމާނަތްތެރި އިންސާނެއް. ޙަސަބާ ނަސަބުގެ ގޮތުން މަތިވެރި ބޭކަލެއް. އަދި މައިސަރާގެ ފަރާތުންނާ ރާހިބްގެ ފަރާތުން ގެނެސްދިން ޚަބަރުތަކުގެ ސަބަބުން އަހުރެންނަށް ޔަޤީނާ ގާތަށް ޤަބޫލުކުރެވޭ ގޮތުގަ މުޙައްމަދުގެފާނަކީ ފަހުޒަމާނުގެ ނަބިއްޔާ. މި ވާހަކަތަކުގެ ޖަވާބުގަ ނަފީސާ ވިދާޅުވީ ތިމަން ތިޔަކަމުގަ ކަމަނާގެ މެދުވެރިޔަކަށް ވާނަމޭ. އެއަށްފަހު ނަފީސާ މުޙައްމަދުގެފާނު އަރިހަށް ވަޑައިގެން ދެންނެވި. އޭ މުޙައްމަދުގެފާނޭ، ޙަސަބާ ނަސަބާ މުދަލާ ރީތިކަމުގެ ގޮތުން ދެވަނައެއް ނެތް ބޭކަނބަލަކު ކަލޭގެފާނަށް ކައިވެނި ހުށަހަޅުއްވައިފިނަމަ ޤަބޫލުފުޅު ކުރައްވާނަންތޯ؟ އެހިނދު އޭގެ ޖަވާބުގަ މުޙައްމަދުގެފާނު ވިދާޅުވި، އެއީ ޚަދީޖާތޯ؟ ނަފީސާ އާދޭހޭ ދެންނެވުމުން އެއަށްފަހު އެކަލޭފާނުގެ ބޮޑުބޭބޭފުޅުން ކަމުގަވާ އަބޫ ޠޯލިބްގެފާނާ، ޢައްބާސްގެފާނާ، ޙަމްޒަތުގެފާނާ މަޝްވަރާ ކުރައްވާ އެބޭފުޅުންގެ ރުހުމާއެކު މުޙައްމަދުގެފާނު ޚަދީޖަތުގެފާނުގެ ހުށަހެޅުއްވުން ގަބޫލުފުޅު ކުރައްވައިފި. މުޙައްމަދުގެފާނާ ޚަދީޖަތުގެފާނުގެ ކައިވެނިފުޅު ކޮށްދެއްވީ އެކަމަނާގެ ބައްޕާފުޅު. ބައެއް ރިވާޔަތްތައް ބުނާގޮތުން ބައްޕާފުޅު އަވަހާރަވެފާވުމުން ކައިވެނި ކޮށްދެއްވީ ބޮޑުބޭބޭފުޅު. މި ކައިވެންޏާމެދު އުފާކުރައްވާ ޤުރައިޝުންގެ ބޮޑުން ކައިވެނީގެ މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެން. އަދި އެކަމުގެ މައްޗަށް އުފާކުރައްވާ މި ބައްދަލުވުމުގަ ދެފަރާތުގެ އާއިލާތަކުން އިސް ވެރިން ތަޤުރީރު ކުރައްވާ ތަހުނިޔާ ބަދަލު ކުރައްވާ ހެއްދެވި. މުޙައްމަދުގެފާނާ ކައިވެނި ބައްލަވައިގެންއިރު ޚަދީޖަތުގެފާނުގެ އުމުރުފުޅަކީ 40 އަހަރު ކަމަށް ބުނެވޭ. ބައެއް ރިވާޔަތްތައް ބުނާގޮތުން އެކަމަނާގެ އުމުރުފުޅަކީ 28 އަހަރު. ނަމަވެސް އެންމެ ޞައްޙަ ރިވާޔަތަކީ ފުރަތަމަ ރިވާޔަތް. މުޙައްމަދުގެފާނުގެ އުމުރުފުޅަކީ 25 އަހަރު. މި ކައިވެނިފުޅަކީ ޚަދީޖަތުގެފާނުގެ ތިންވަނަ ކައިވެނިފުޅު. އެކަމަނާ އޭގެ ކުރިން ދެ ކައިވެނިފުޅެއް ކުރެއްވި. ފުރަތަމަ ފިރިކަލުން އަވަހާރަވީ. އޭނާގެ ފަރާތްޕުޅުން ދެބޭފުޅަކު ލިބިވަޑައިގެންފާވޭ. ދެވަނަ ފިރިކަލުން އެކަމަނާޔާ ވަކިވެވަޑައިގަތީ. ޚަދީޖަތުގެފާނަކީ މުޙައްމަދުގެފާނުގެ ފުރަތަމަ އަނބިކަނބަލުން. މުޙައްމަދުގެފާނުގެ ދަރިކަލުން އިބްރާހީމް ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުން ލިބިވަޑައިގަތީ ޚަދީޖަތުގެފާނުގެ ބަނޑުފުޅުން. އެއީ ދެ ފިރިހެން ބޭފުޅުން ކަމުގަވާ ޤާސިމާ، ޢަބްދުﷲޔާ، ހަތަރު އަންހެން ބޭފުޅުން ކަމުގަވާ ޒައިނަބާ، ރުޤައްޔާޔާ، އުއްމު ކުލްސޫމާ، ފާޠިމަތުގެފާނު. ރުޤައްޔަތުގެފާނާ ޢުސްމާނުގެފާނު ކައިވެނި ބައްލަވައިގެން، އަދި ރުޤައްޔަތުގެފާނު އަވަހާރަވުމުން އުއްމު ކުލްސޫމްގެފާނާ ވެސް އެކަލޭގެފާނު ކައިވެނި ބައްލަވައިގެން. ފާޠިމަތުގެފާނު ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުން މުޙައްމަދުގެފާނުގެ ޙަޔާތްޕުޅުގަ އަވަހާރަވި. ދުނިޔޭގަ ހުންނަވަނިކޮށް އެ ހުރިހާ ބޭފުޅުން އަވަހާރަވުމުން މުޙައްމަދުގެފާނަށް ނުހަނު ބޮޑު ހިތާމައެއް ލިބިވަޑައިގެން. ފާޠިމަތުގެފާނުގެ ފިރިކަލުންނަކީ ޢަލީގެފާނު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމަށްފަހު ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ފާޠިމަތުގެފާނު އަވަހާރަވެއްޖެ. އެއީ ޙުސައިންގެފާނާ ޙަސަންގެފާނުގެ މަންމާފުޅު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިފަސްކޮޅު ފެތުރުނީ ފާޠިމަތުގެފާނުގެ ކިބަފުޅުން. އެއީ ޚަދީޖަތުގެފާނުގެ އެންމެ ހަގު ދަރިކަލުން. ޚަދީޖަތުގެފާނަކީ ނަބަވީ އާއިލާގެ މައިކަނބަލުން. އިސްލާމީ ދަޢުވަތުގެ ކުރީކޮޅުގަ ދިމާވި އެންމެހާ ގޮންޖެހުމަކުން މުޙައްމަދު ނަބީ ކަލޭގެފާނު ސަލާމަތްކޮށްދެއްވީ އެކަމަނާ. ފުރަތަމަ ވަޙީ ބާވާލެއްވުނު ދުވަހު މުޙައްމަދުގެފާނަށް އީމާންވެ އިސްލާމް ދީން ގަބޫލުފުޅު ކުރެއްވި. އިސްލާމީ ދަޢުވަތު ފެތުރުއްވުމުގެ އެންމެ ބޮޑު މަދަދުވެރި ބައިވެރިޔަކީ އެއީ. ޤުރައިޝުންގެ ދަތިކުރުމުގެ ފިޔަވަޅުތަކުން މުޙައްމަދުގެފާނާ މުސްލިމުން ސަލާމަތް ކުރެއްވުމަށްޓަކާ އެކަމަނާގެ ތަނަވަސްކަމުން ހޭދަކުރެއްވި. އެކަމަނާގެ މާތްކަމުގެ ވާހަކަ ބަޔާންކޮށް ނުނިމޭހާ ގިނަ. އެއީ ވަފާތެރިކަމުގެ މަތިވެރި މިސާލެއް. ފިރިކަލުންނަށް އޯގާތެރި ނަމޫނާއެއް. ކެތްތެރިކަމުގެ ދެވަނައެއް ނެތް ޝަޚްޞިއްޔަތެއް. ބުއްދިވެރިކަން ފުރިހަމަވެފާވާކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރައްވާފަވާ ހަތަރު އަންހެން ސާހިބުން ކުރެ އެއް ޝަޚްޞިއްޔަތެއް. މާތް ﷲ ޖިބްރީލްގެފާނު މެދުވެރިކުރައްވާ އެކަމަނާޔަށް ސަލާމް ވަޙީކުރައްވާ ސުވަރުގޭގާ އެކަމަނާޔަށްޓަކާ ފުރިހަމަ ގަނޑުވަރެއް ލައްވާފާ ވާކަމުގެ ޚަބަރު ދެއްވާފާވޭ. އެކަމަނާ އަވަހާރަވީ އަބޫ ޠާލިބްގެފާނު އަވަހާރަވިތާ ތިން ދުވަސް ފަހުން ކަމުގާވޭ. އެއީ ހިޖުރައިގެ ތިން އަހަރު ކުރިން. އެކަމަނާ އަވަހާރަވުމަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ލިބިވަޑައިގެން ވަރަށް ބޮޑު ހިތާމަފުޅަކަށް ވި. ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބްގެފާނާ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނު އަވަހާރަވި އަހަރަށް ހިތާމައިގެ އަހަރުގެ ގޮތުގަ ނަން ދެވުނު. އެ ހަނދާންތައް. 25 އަހަރުގެ ޒަވާޖީ ޙަޔާތްޕުޅަށްފަހު ޚަދީޖަތުގެފާނު ދުނިޔެ ދޫކުރެއްވި. ޚަދީޖަތުގެފާނުގެ ހަނދުމަފުޅުތަކަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅުން ދުވަހަކުވެސް ފިލައިގެން ގޮސްފާ ނުވާ ހަނދުމަފުޅުތަކެއް. އެކަމަނާޔާ ބެހޭގޮތުން އެކަލޭފާނު ޙަދީސް ކުރައްވާފާވޭ. މީސްތަކުން ތިމަންކަލޭފާނުގެ ނަބީކަން ދޮގުކުރި ހިނދު ޚަދީޖަތުގެފާނު ތިމަންކަލޭފާނަށް އީމާންވެވަޑައިގަތޭ. މީސްތަކުންގެ މުދަލުން ތިމަންކަލޭފާނު މަޙްރޫމް ކުރި ހިނދު އެކަމަނާގެ މުދަލުން ތިމަންކަލޭފާނަށް ހޭދަ ކުރެއްވިއޭ. އެކަމަނާގެ ކިބައިން ތިމަންކަލޭފާނަށް މާތް ﷲ ދަރިފަސްކޮޅު ދެއްވިއޭ. އެކަމަނާގެ ލޯބި ތިމަންކަލޭފާނަށް ލިބިވަޑައިގަތޭ. މީގެ އިތުރަށް އެކަމަނާގެ ޙަޔާތްޕުޅުގަ އެހެން ބޭކަނބަލަކާ ކައިވެނިފުޅު ބައްލަވައިގެންފައެއް ނުވޭ. އެކަލޭފާނު އިތުރު އެހެން ބޭކަނބަލުންނާ ކައިވެނި ބައްލަވައިގަތީ ޚަދީޖަތުގެފާނު ދުނިޔެ ދޫކުރެއްވުމަށްފަހު. އެކަމަނާ އަވަހާރަވުމަށްފަހުވެސް އެކަމަނާގެ ރަޙްމަތްތެރިންނަށް ކަމޭ ހެއްދެވި. އެކަލޭފާނުގެ ގެކޮޅުގަ ކަތިލެވޭ ނަޢަމް ސޫފިތަކުން އެކަމަނާގެ އެކުވެރިންގެ ގެތަކަށް ފޮނުއްވާ. މައްކާގެ މަތިވެރި ފަތަޙާގަ މައްކާޔަށް ވަދެވަޑައިގެން ދުވަހު އެކަލޭފާނުގެ ފޭލިގެ ޖެއްސެވީ ޚަދީޖަތުގެފާނުގެ ޤަބުރުފުޅުގެ އަރިހުގަ. އިތުރު އެކަލޭފާނުގެ ޙަޔާތްޕުޅަށް އަލިވެގެންދިޔަ އަލިކަންގަދަ އިރުގެ ނޫރާނީ ޟިޔާއު އޮއްސިގެންދިޔަ ނަމަވެސް، އެ ހަނދާންތަކާ ލޯތްބާ ހިތްޕުޅާ ހިތްޕުޅުގެ ވަފާތެރި މަތިވެރި ގުޅުމަކަށް ދުވަހަކުވެސް ބަދަލެއް ނާދޭ. މުޙައްމަދުގެފާނާ ޚަދީޖަތުގެފާނުގެ ޒަވާޖީ ޙަޔާތަކީ އެތައް ޢިބްރަތެއް އޭގާ މާތް ﷲ ލައްވާފަވާ ޒަވާޖީ ޙަޔާތެއް. ޤުރައިޝުންގެ ދުއްތުރާތަކުން އިސްލާމީ ރިސާލަތާ ފަހު ޒަމާނުގެ ނަބީކަން ޙިމާޔަތްކުރެއްވުމުގެ މަތިވެރި ޝަރަފް ލިބިވަޑައިގެން ހިތްވަރުފުޅުގަދަ އަންހެން ސާހިބާގެ ޙަޔާތްޕުޅުން ލިބޭ ފިލާވަޅުތަކުގެ ތެރެއިން މުހިއްމު ބައެއް ކަންކަން ބަޔާންކޮށްލާނަން. ޚަދީޖަތުގެފާނުގެ އުމުރުފުޅު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރަތަމަ އަނބިކަނބަލުންނަކީ އުމުރުފުޅުން އެކަލޭފާނަށްވުރެ ދޮށީ ބޭކަނބަލެއް ކަމުގަ ލެއްވުމުގަ ޙިކުމަތްތަކެއްވޭ. މިކަން ހާމަވަނީ ފުރަތަމަ ވަޙީ ބާވާލެއްވުނު ދުވަހު އެކަމުގެ ސަބަބުން މުޙައްމަދުގެފާނަށް ކުރިމަތިވަޑައިގެން ބިރުވެރި އިޙްސާސްތަކާއެކު ގެއަށް ވަޑައިގެން ހިނދު ޚަދީޖަތުގެފާނު އެކަމާ ކުރިމަތިލެއްވި ގޮތްކޮޅު. އެކަމަނާ ވިދާޅުވި، ކަލޭފާނަށް ދެރަގޮތެއް މެދުވެރިއެއް ނުވާނެ. ކަލޭގެފާނަކީ ނިކަމެތިންނަށް އެހީތެރިކަން ދެއްވާ، މެހެމާނުންނަށް ކަމޭ ހިއްތަވާ، މުސީބަތް ޖެހިފަވާ މީހުނާ ނުކުޅެދޭ މީހުންނަށް އަޅާލައްވާ ބޭކަލެއް. ﷲ ގަންދީ ދަންނަވަން. ތިޔަފަދަ އިންސާނަކަށް މާތް ﷲ ދެރަގޮތެއް މިންވަރެއް ނުކުރައްވާނެ. ތިޔައީ މި އުއްމަތުގެ ނަބިއްޔާ. އުފާ ކުރައްވާ. މިފަދައިން ދަންނަވާ ހިތްވަރު ދެއްވާ ލަސް ނުކުރައްވާ ވަރަޤަތު ބުން ނައުފަލުގެ އަރިހަށް މުޙައްމަދުގެފާނު ގެންދެވި. މަލާއިކަތާ ވަޑައިގެން ވިދާޅުވި ބަސްފުޅުތަކާ އެކަލޭފާނުގެ ސޫރަ ހުރި ގޮތުގެ ވާހަކަ ބަޔާން ކުރެއްވުމުން ވަރަޤަތު ވިދާޅުވީ ތިޔައީ މޫސާގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި މަލާއިކަތާއޭ. ކަލޭގެފާނަކީ މި އުއްމަތުގެ ނަބިއްޔާއޭ. ކަލޭފާނުގެ ޤައުމުގެ މީހުން ކަލޭގެފާނު ޤައުމުން ނެރޭ ދުވަހު ތިމަންނާ ދުނިޔޭގާ ހުރެއްޖެނަމަ، ކަލޭފާނަށް ވަރުގަދަ ނަޞްރެއް ދޭނަމޭ. އެއަށްފަހު ގިނަ ދުވަސްތަކެއްނުވެ ވަރަޤަތު ދުނިޔެ ދޫކުރައްވައިފި. ޚަދީޖަތުގެފާނުގެ ޙިކްމަތްތެރިކަމުގެ ސަބަބުން މުޙައްމަދުގެފާނަށް ހިތްވަރު ލިބިވަޑައިގެން. އަނބިކަނބަލެއްގެ ވަފާތެރިކަން. ވަފާތެރި އަނތްބެއްގެ ދައުރަކީ ޙަޔާތުގާ މުހިއްމު ދައުރެއް. އުމުރުގެ ތަފާތަކީ ތަފާތެއް ނޫން. ލޯތްބާ ކުލުނުވެރިކަމާ ވަފާތެރިކަމުގެ މައްޗަށް ޒަވާޖީ ޙަޔާތް ޤާއިމްވެއްޖެނަމަ، އެކަމުގާ ﷲ ބަރަކާތް ލައްވާނެ. އުއްމަތް ބިނާކުރެއްވުމުގާ ބައިވެރިވުން. މުޖުތަމަޢު ބިނާކުރުމުގާ އަންހެނުންގެ ދައުރަކީ މުހިއްމު ދައުރެއް. ވިޔަފާރި ކުރުމާ އެހެން މީހުންނަށް ވަޒީފާގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ މުހިއްމު ކަމެއްކަން މި ހާދިސާތަކުން ސާފުވޭ. އަނބިމީހާދެކެ ލޯބިވުން. ތިމާދެކެ ލޯބިވާ ވަފާތެރި އަނބިމީހާޔަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެކަމާ، ލޯތްބާ ކުލުނު ދެ ދުނިޔޭގާވެސް ދަމަހައްޓަން ޖެހޭނެކަން ހާމަވޭ. އަދި ހިތްވަރުގަދަ، ޙިކްމަތްތެރި، ވަފާތެރި އަނތްބަކީ ނިޢުމަތެއްކަން ހާމަވޭ. މުސީބާތުގެ ވަގުތުގާ ފިރިމީހާޔަށް އެހީވުން. ފިރިންނަށް މެދުވެރިވާ މުސީބާތްތަކުގާ އަނބިން ކެތްތެރިވާން ޖެހޭނެކަމާ، އަނބިންނާ މެދުވެސް އެމަގުން ކަންކަންކޮށް، ދެފަރާތުންވެސް އެކަކު އަނެކަކަށް އަޅާލާ އެހީތެރިވާން ޖެހޭނެކަން ހާމަވޭ. މުއުމިންތަކުންގެ މަންމަ ޚަދީޖަތުގެފާނަށް މާތް ﷲ ރުއްސުން ލައްވާ، އެކަމަނާގެ އަރިހުގާ ސުވަރުގޭގާ އަޅަމެން ލައްވާނދޭވެ.